าสันใดก็ดีดังอั้น อันว่ามีกำอาจอันนาตังมวลนั้น จุ่งอุดมสมทิฏฐิ จุ่งจักมีแก่อุปาสกาทุกประก๋าน เป๋นดังว่าจัดว่านาเป๋น นัก มีต้นว่าใส่เข้าบิณฑบาตแก่ภิกขุสังฆะตังหลาย อันมีพระพุทธเจ้าเป๋นประธานก็มีแล ปอเถิงฮอดยามค่ำแล้ว คนตังหลายพร้อมด้วยเสนาและอามาตย์และท้าวพญา ก็ปากั๋นมาจุมนุมกั๋นเปื้อปู๋จาพระพุทธเจ้าก็มีแล เถโร ส่วนอันว่าพระมหาเถรเจ้าผู้จักตามพระศรีอยู่นั้น ดังอั้น ปฐวีกัปปิ อันว่าแผ่นดินนั้นหนาได้ 240,000 โยชนะ ก็ไปวันไปมา โดยหลวงก็สัตว์มหาสมุทรก็ อันว่าแผ่นดินไหวนั้น ยังมีจายทุกขตะเข็ญใจ๋ผู้นึ่ง อยู่ในเมืองตี้นี้ แต่ว่ามันมีใจ๋เลื่อมใสศรัทธามากนัก มันใส่ผ้าปฏิแล้วก็เอามาถามสักการะปู๋จาพระตถาคตะนั้นแล โดยเตจะพละอานิสงส์มากนัก อันได้ตามปฏิปู๋จาเป๋นตาเนื้อ อานิสงส์มากนัก อันจะลือตี้นั้นพระพุทธเจ้า ก็กล่าวว่า ได้ฮู้ว่าในคืนนี้พญาเจ้าแห่งเฮาจักไปตามปฏิและสีสายคงไปเปื้อปู๋จาพระพุทธเจ้าแลนา ปุคคล เฮาเจิญจันทาธิราชเจ้า องค์อินทร์อุมารินทร์ ยังอยู่จั๊นฟ้าสกามาน เจิญมาโตดทั้งฝูงโศกสาแปด ถึงภูมิเจิงเจ้า ตลอดต่อเต้าเทวสัญญาก็เจิญมา น้อมอนุโมทนาตานมาเป๋นพยานกั๋น ตานฝูงนี้ก็นำไปยื่นน้อมยอดถวายแก่ อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหัง วะทามิ สัพพะปะปูจานัง สุขัง โย สังฆัง อะทามิ ภันเต สาธุ โอกาสะ ภะเดชะ ปะยุ สัมพุทธัง สหปะริมาณะ นะ ปุคคละ มหาเอกสัตถะ ปุคคละตังหลาย ได้เอาบุญความ เจ้าของตานตังหลายนี้ หากได้ทุกข์จำยอมบุญเก่า ลางเตื้อบุญนั้นนี้ หมู่บ่ตันได้บอกกับสี ลางเตื้อได้เดือดดาล ที่ได้อดกับจำนวนนั้นคุณกิน หัวได้ยินออกปากเป็นกำหา บุญนั้นได้จะแข่งขนาดกับพระยาปโลมีโมหกสิบขวบ สุขาที่รู้ว่าเป๋นตั๋วได้เป๋นกำ บ่ได้คนยังเมืองดาว ปาวงคนนั้นคือลูกสาวนาไก ได้อากับได้ได้จันทร์มีผู้เป๋นมาจีกำปา ผู้เป๋นบาปเป๋นกำ มันได้ เฮาแก่ว่า บ่เยียะบ่ได้ ต้องเยียะทุกปี๋ เยียะไปเรื่อยๆ จ๋นว่าจะเสี้ยงโจ้ของเฮานะครับ แล้วก็เสี้ยงโจ้ของยังกับพวกผมเขานี้ไป ก็ขอหื้อลูกหลานเยียะสืบไป ประเพณีเดือนยี่เป็งนี่ ฟังธรรมเสร็จ ก๋องหื้อมาจี้ก๋องโหลเนี่ย บุญบารมีก๋องโหลนี่เปิ้นว่า บุญบารมีนักตี้สุด จะปาไอ้ชีวิตตี้ว่า เปิ้นว่าอย่ารุ่งเรือง ทำบุญหยังก็จ้างว่า บ่เต้าก๋องโหลนี่นะ เปิ้นว่านะ จะมีบุญกุศลนักตี้สุด เป๋นก๋านถวาย เขาเรียกว่า ภาคกลางเรียกว่าจุดกองไฟถวายพระพุทธเจ้า ครับ พอดีวันนี้คนบอกว่า เออ เนี่ย ถวายแด่หลวงตวย อ๋อ เนี่ย แบบว่า ผมก็มาเยียะว่า เออ เยียะหื้อมันงามๆ เพื่อว่าจะได้ถ่ายรูปอะหยัง เป๋นตี้ระลึกไว้ว่า หื้อมันลูกหลานสืบต่อไปนะครับ โอเค ครับ ครับ กล้องก่อน ต๋ามประเพณีไทลื้อว่าเป๋นก๋านผิงไฟพระเจ้า หมายถึงว่า พอเถิงฤดูกาลเดือนยี่เป็ง มีเทศกาลลอยกระทง ประทีปโคมไฟ หรือก๋านเพื่อบูชาพระพุทธ ถ้าลอยกระทงก็บูชา ลอยพระพุทธบาทตี้ลุ่มน้ำนัมมทานาที ยังพญานาคเนาะ แล้วถ้าเป๋นโคมจุดขึ้นฟ้าก็บูชาพระธาตุจุฬามณีศรีมหาธาตุอยู่บนสวรรค์เนาะ แล้วก๋องหลัวคือต๋ามฮีตฮอยของคนลื้อ เปิ้นยึดถือกั๋นมาแต่โบราณกาลว่าเถิงฤดูกาลนี้ แหมอย่างนึ่งคือก๋านเป๋นก๋านเผา จุดตี้ใจ๊ก๋องหลัวก็คือเป๋นก๋านเผา เผาทุกข์เผาโศกเผาโรคเผาภัยหื้อดับไปกับกองฟืน เป๋นเผาเคราะห์เผาภัยอย่างนี้นะ จุดไปกับสีสาย ก็คงจะเป๋นลักษณะตี้สืบทอดกั๋นมา